Hare Krishna, Hare Krishna, Krishna Krishna, Hare Ram, Hare Ram, Ram Ram, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Ram. హరే కృష్ణ హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి హరే కృష్ణ. సో శ్రీ భాగవతము 4వ స్కందంలోని 9వ అధ్యాయంలో ఈరోజు మనము 48, 49 మరియు 50వ శ్లోకములను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్రభు స్క్రీన్ కనిపిస్తుంది కదా? హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము, అందులో 48వ శ్లోకము. హరే కృష్ణ. ఉత్తమచ్చ ధ్రువో చోభౌ. ఉత్తమచ్చ ధ్రువక్షోభౌ. ఉత్తమచ్చ ధ్రువక్షోభౌ. అన్యోన్యం ప్రేమ విహలౌ. అన్యోన్యం ప్రేమ విహ్వలౌ. అన్యోన్యం ప్రేమ విహలౌ. అన్యోన్యం ప్రేమ విహ్వలౌ. అన్యోన్యం ప్రేమ విహలౌ. అన్యోన్యం ప్రేమ విహ్వలౌ. అంగ సంగాదుత్పలకౌ. అంగ సంగాదుత్పలకౌ. అంగ సంగాదుత్పలకౌ.
పలకౌ అంగసంగాదు పలకౌ అశ్రౌఘం ముహురుహతుః అశ్రౌఘం ముహురుహతౌ అశ్రౌఘం ముహురుహతుః ఉత్తమచ్చ ధ్రువచ్చోభౌ అన్యోన్యం ప్రేమ విహలౌ ఉత్తమచ్చ ధ్రువచ్చోభౌ అన్యోన్యం ప్రేమ విహలౌ అంగసంగాదుత్ఫలకౌ అశ్రౌఘం ముహురుహతుః అంగసంగాదుత్ఫలకౌ అశ్రౌఘం ముహురుహతుః ఉత్తమచ్చ ధ్రువచ్చోభౌ అన్యోన్యం ప్రేమ విహలౌ అంగసంగాదుత్ఫలకౌ అశ్రౌఘం ముహురుహతుః హరే కృష్ణ. శశికళ మాతాజీ, చాముండేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఉత్తమశ్చ ధ్రువచ్చోభో అన్యోన్యం ప్రేమ విహ్వలౌ అంగసంగాత్ ఉత్పలకౌ అశ్రౌఘం ముహుర్ఉతుః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభు. ఉత్తమశ్చ ధ్రువశ్చోభౌ అన్యోన్యం ప్రేమ విహ్వలౌ అంగసంగాదుత్పులకౌ అశ్రౌఘం ముహురుహతుః. హరే కృష్ణ ప్రభు. బాల సరస్వతి మాతాజీ, నాగరత్న మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఉత్తమచ్చ ధ్రువచ్చోభౌ అన్యోన్యం ప్రేమ విహ్వలౌ అంగసంగాదుత్పులకౌ అశ్రౌఘం ముహురుహతుః. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ఉత్తమచ్చ ధ్రువశోభౌ అన్యోన్యం ప్రేమ విహలౌ అంగసంగాదుత్పలకౌ అశ్రౌఘౌ ముహురుహతుః. హరే కృష్ణ హరే ప్రభు. కృష్ణ, ధన్యవాదాలు. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము చూద్దాం. హరే కృష్ణ. ఉత్తమచ, ఉత్తముడు కూడా, ఉత్తముడు కూడా, ధ్రువచ, ధ్రువచ, ధ్రువుడు కూడా, ధ్రువుడు కూడా, ఉభౌ, ఉభౌ, ఇరువురును, అన్యోన్యం, అన్యోన్యం, ఒకరినొకరు, ప్రేమ విహలౌ, ప్రేమ విహలురై, అంగసంగాత్, ఆలింగనము చేసుకుని, ఉత్పులకౌ, వారికి రోమాంచమయ్యను, అశ్రౌఘం, బాష్పధారలు,
ముహుహు ముహుహు మాటి మాటికి మాటి మాటికి ఊహతుహు ఊహతుహు వినిమయము చేసుకొనిరి. వినిమయం చేసుకొనిరి. భావము శ్రీల ప్రపాద్ ఇచ్చాయి. ఉత్తముడు ధ్రువుడు కూడా ఒకరినొకరు గాంచి ఆనందాశ్రువులు విడిచిరి. ప్రేమానురాగములతో విహలురైరి. ఆలింగనము చేసుకొనినప్పుడు వారికి రోమాంచమయ్యను. శ్రీకృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 49వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రీడ్. సునీతిరస్య జననీ సునీతిరస్య జననీ సునీతిరస్య జననీ ప్రాణేభ్యోపి ప్రియం సుతం ప్రాణేభ్యోపి ప్రియం సుతం ప్రాణేభ్యోపి ప్రియం సుతం ఉపగుహ్య జహావాదిం ఉపగుహ్య జహావాదిం ఉపగుహ్య జహావాదిం తదంగ స్పర్శ నిర్వృతా తదంగ స్పర్శ నిర్వృతా తదంగ స్పర్శ నిర్వృతా సునీతిరస్య జననీ ప్రాణేభ్యోపి ప్రియం సుతం సునీతిరస్య జననీ ప్రాణేభ్యోపి ప్రియం సుతం సునీతిరస్య జననీ ప్రాణేభ్యోపి ప్రియం సుతం సునీతిరస్య జననీ ప్రియం సుతం జహావాదిం తదంగ స్పర్శ నిర్వృతా ఉపగుహ్య జహావాదిం తదంగ స్పర్శ నిర్వృతా ఉపగుహ్య సునీతిరస్య జననీ ప్రాణేభ్యోపి ప్రియం సుతం ఉపగుహ్య జహావాదిం తదంగ స్పర్శ నిర్వృతా ప్రియం జయప్రద మాతాజీ. వసుంధర మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. సునీతిరస్య జననీ ప్రాణేభ్యోపి ప్రియం సుతం ఉపగుహ్య జహావాధిం తదంగ స్పర్శ నిర్వృతా. హరే కృష్ణ ప్రభుజీ. సునీతిరస్య జననీ ప్రాణేభ్యోపి ప్రియం సుతం
उपगुह्य जहावाधिं तदङ्गस्पर्श निर्वृता। हरे कृष्ण। శ్రీలత మాతాజీ, విశాలవతి మాతాజీ. हरे कृष्ण प्रभुजी, प्रणमालु प्रभुजी। सुनीतिरस्य जननी प्राणेभ्योऽपि प्रियं सुतम् उपगुह्य जहावाधिं तदङ्गस्पर्श निर्वृता। हरे कृष्ण प्रभुजी, धन्यवादाలు प्रभुजी। हरे कृष्ण प्रभुजी। सुनीतिरस्य जननी प्राणोभ्योऽपि प्रियं सुतम् उपगुह्य जहावाधिं तदङ्गस्पर्श निवृता। हरे कृष्ण प्रभुजी, హరే धन्यवाद। కృష్ణ. మంజుభాషిణి మాతాజీ, కోటేశ్వరి మాతాజీ. हरे कृष्ण प्रभुजी, प्रणमालु। सुनीतिरस्य जननी प्राणेभ्योऽपि प्रियं सुतम् उपगुह्य जहावादिं तदङ्गस्पर्श निवृता। हरे कृष्ण प्रभुजी, धन्यवादाలు। హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. సునీతి, సునీతిః ధ్రువుని నిజమగు సునీతి, ధ్రువుని జనయగు సునీతి అస్యా అతని జనని తల్లి ప్రాణేభ్యః. హరే కృష్ణ. ప్రాణేభ్య అపి, ప్రాణము కన్నను, ప్రియం ప్రియమైన, సుతం పుత్రుని, ఉపగుహ్య ఆలంగనము చేసుకుని, జహౌ విడిచెను, ఆదిం సమస్త దుఃఖమును, తత్ అంగా అతని దేహమును, స్పర్శ తాకి, నిర్వృత సంతుష్టి చెందినదై. హరే కృష్ణ. సునీతి తన ప్రాణము కన్నను, ప్రియమైన పుత్రుని ఆలింగనము చేసుకొని, వాని లేత శరీర స్పర్శచే మిగుల ముదమందినదై దుఃఖమును మరిచెను. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 50వ శ్లోకము. హరే కృష్ణ. ప్లీజ్. పయస్తనాభ్యాం శుశ్రావ పయస్తనాభ్యాం శుశ్రావ పయస్తనాభ్యాం శుశ్రావ నేత్రజై సలిలై శివై నేత్రజై సలిలై శివై నేత్రజై సలిలై శివై
नेत्रजैः सलिलैः शिवैः तदा विशिष्यमानाभ्याम् तदा विशिष्यमानाभ्याम् तदा विशिष्यमानाभ्याम् तदा विशिष्यमानाभ्याम् तदा विशिष्यमानाभ्याम् तदा विशिष्यमानाभ्याम् वीर वीर सुवो मुहुः वीर वीर सुवो वीर वीर सुवो मुहुः वीर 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 सुवो मुहुः वीर वीर पयस्तनाभ्यां सुस्राव नेत्रजै सलिलै शिवैः पयस्तनाभ्याम् पयस्तनाभ्यां सुस्राव नेत्रजै सलिलै शिवैः तदा विशिष्यमानाभ्यां वीर वीर सुवो मुहुः तदा विशिष्यमानाभ्याम् तदा विशिष्यमानाभ्यां वीर वीर सुवो मुहुः तदा विशिष्यमानाभ्याम् पयस्तनाभ्यां सुस्राव नेत्रजै सलिलै शिवैः तदा विशिष्यमानाभ्यां वीर वीर सुवो मुहुः पयस्तनाभ्याम् नेत्रजै सलिलै हरे कृष्णा। निर्मला माता जी, रामनारायण चौधरी प्रभु। हरे कृष्ण प्रभु जी। पयः स्तनाभ्यां शुश्राव नेत्रजैः सलिलैः शिवैः तदा विशुच्यमानाभ्यां वीर वीर सुवो मुहुः। हरे कृष्ण। हरे कृष्ण प्रभु जी, दंडवत प्रणाम। पयः स्तनाभ्यं शुश्राव नेत्रजै सलिलै शिवै तदा विशिच्यमानाभ्यं वीर वीर सुवो मुहुः। हरे कृष्ण प्रभु जी। भारती माता जी, बापी रेड्डी प्रभु। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। पयस्तनाभ्यं नेने प्रभु। पयस्तनाभ्यं शुश्राव नेत्रजै सलिलै शिवैः तदा विशिच्यमानाभ्यां वीर वीर सुवो मुहुः। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी, प्रणाम। पयः स्तनाभ्यां शुश्राव नेत्रजै सलिलै शिवैः तदा विशिच्यमानाभ्यां वीर वीर सुवो मुहुः। धन्यवाद। हरे कृष्ण प्रभु जी, प्रणाम। पयस्तनाभ्यां शुश्राव नेत्रजै सलिलै शिवैः तदा विशिष्यमानाभ्यां वीर वीर सुवो मुहुः। हरे कृष्ण प्रभु जी। श्रीनिवास सेविका माता जी, लक्ष्मी माता जी। हरे कृष्ण प्रभु जी, प्रणाम प्रभु जी। पायास्तनाभ्यां शुश्राव नेत्रजैः सलिलै शिवैः तदा विशिच्यमानाभ्यां वीर वीर सुवो मुहुः। धन्यवाद प्रभु जी। हरे कृष्ण। हरे कृष्ण। पयः स्तनाभ्यां शुश्रवा नेत्रजैः सलिलैः शिवैः
तथापि शिष्यमानस्भ्यां वीरवीरसुवो मुहुः हरे कृष्ण। वेंकट नरसिंहदास प्रभु, नीरजा माता जी। हरे कृष्ण प्रभु जी। बाह्यस्तनाभ्यां शुश्राव नेत्रजै सलिलै शिवैः तदाभिशिष्यमानाभ्यां वीरवीरसुवोमु। हरे कृष्ण प्रभु। हरे पयस्तनाभ्यां शुश्रावा नेत्रजैः सलिलैः शिवैः तदाभिषिच्यमानाभ्यां वीरवीरसुवो मुहुः। धन्यवाद। रामांजनी माता जी, नलिनी मोहन माता जी, कोटेश्वरी माता जी उनटे माता जी। हरे कृष्ण प्रभु जी। पयस्तनाभ्यां शुश्राव नेत्रजैः सलिलैः शिवैः तदाभिषिच्यमानाभ्यां वीरवीरसुवो मुहुः। हरे कृष्ण। हरे कृष्ण प्रभु जी, प्रणमामि। पयस्तनाभ्यां शुश्रावा नेत्रजैः सलिलैः शिवैः तदाभिषिच्यमानाभ्यां वीरवीरसुवो मुहुः। हरे कृष्ण प्रभु जी। हरे कृष्ण। माधवी नीलप माता जी। हरे हरे कृष्ण कृष्ण। प्रभु। कोटेश्वरी माता जी उन्नारा? ओके, हरे कृष्ण। पयस्तनाभ्यां शुश्राव नेत्रजैः सलिलैः शिवैः तदाभिषिच्यमानाभ्यां वीरवीरसुवो मुहुः। हरे कृष्ण। हरे कृष्ण। रामकृष्ण प्रभु, सॉरी। ओके, हरे कृष्ण। సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. ఓకే ప్రభు. సూర్యప్రకాష్ రావు ప్రభు చదవండి. నేను భాషను చదువుతానులే ప్రభు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. పయః పయః క్షీరము క్షీరము స్తనాభ్యాం స్తనాభ్యాం స్తనముల నుండి సుస్రావ కారెడి నేత్రజైః కనుల నుండి సలిలైః అశ్రువులు శివైః మంగళకరము తదా అప్పుడు అభిశిష్యమానాభ్యాం పడసి వీరా ప్రియమైన విదురా వీరసువః వీరమాత ముహుః ఎడతెగక. హరే కృష్ణ. భావము. విదురా సునీతి వీరమాత ఆమె కన్నీరు స్తనముల నుండి కారుచున్న క్షీరము కలిసి ధ్రువుని దేహమును తడిపివేసెను. అది పరమ మంగళమును సూచించునది. హరే కృష్ణ. ప్రభు చదవండి భాష్యం. హరే కృష్ణ ప్రభు. భాష్యంపై శ్రీల ప్రభుపాదుల వారికి జై.
విగ్రహ ప్రతిష్టాపన జరిగినప్పుడు శ్రీమూర్తులను క్షీరము పెరుగు జలముతో శుద్ధి గావింతురు. ఆ కార్యక్రమం అభిషేకం అనబడును. సునీతి కన్నీరు పరమ మంగళకరమై ఉండెనని ఈ శ్లోకమున ప్రత్యేకించి చెప్పబడినది. ధ్రువుడు అచిరకాలంలోనే తండ్రి సింహాసనమును అధిష్ఠించనున్నాడని అతని తల్లి గావించిన అభిషేక కార్యక్రమం సూచించుచున్నది. తండ్రి తన ఒడిలో చోటు ఇవ్వని కారణమున ధ్రువుడు గృహమును వీడి ఉండెను. తండ్రి సింహాసనమును పొందనంత వరకు తాను తిరిగి రానని అతడు నిశ్చయించుకొనెను. ఇది ఇంతవరకు జరిగిన కథ. ఇప్పుడు అతని తల్లి కావించిన అభిషేకం అతడు ఉత్తానపాద మహారాజు సింహాసనమును అధిష్ఠింపగలడనుటకు సూచన అయి ఉన్నది. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఆ, చిన్న హరే కృష్ణ. పేర కోటేశ్వరి మాతాజీ ఇంత ముందు హ్యాండ్ రైజ్ చేశారు. ఓకే, మాత చంద్రావతి మాత చదవండి. హరే కృష్ణ ప్రభుజీ. ధ్రువుని తల్లి యగు సునీతి ఈ శ్లోకమునందు వీరసు అనగా వీరమాత అని వర్ణింపబడుటయు మిగుల ప్రధానమైనది. ఈ ఎందరో వీరులు కలరు. ఈ లోకమునకు గొప్ప చక్రవర్తియే గాక పరమ భక్తుడును అగు ధ్రువునితో వారు పోలరు. మాయా ప్రభావమును జయించువాడైనందున భక్తుడు సైతము వీరుడే. ఈ ప్రపంచమున సుప్రసిద్ధ వ్యక్తి ఎవరని శ్రీ చైతన్య మహాప్రభువు రామానందరాయును ప్రశ్నించినప్పుడు కృష్ణ భక్తుడైన వానినే సుప్రసిద్ధ వ్యక్తిగా అంగీకరించవలనని అతడు సమాధానం ఒసగెను. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సో ఇది ఈరోజు ఈ శ్లోకములకు భావము భాష్యము బై ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి అంశాలు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురుం వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ భక్త ధ్రువుడు గృహమునకు తిరిగి వచ్చినటువంటి సందర్భంలో అక్కడ జరుగుతూ ఉన్నటువంటి సంఘటనలను మనము చర్చించుకుంటూ ఉన్నటువంటిది. అది ఇస్కాన్ సంస్థాపక ఆచార్యులు వివరిస్తూ ఉన్నటువంటి అంశాల ద్వారా ఆ అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ధ్రువుడు వారి యొక్క కుటుంబ సభ్యులను సమీపించగానే మొదట తన తండ్రికి నమస్కరించి ఆ తదుపరి తన యొక్క ఇద్దరు తల్లులకు నమస్కరించి అంటే పాదాలకు నమస్కరించి ఆ తదుపరి ఇక
తన సహోదరుడు అయినటువంటి ఆ ఉత్తముడిని చూసి, సో అక్కడ జరుగుతూ ఉన్నటువంటి సంఘటనలను మనకి ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో అంతకుముందు మరి ఎప్పుడైతే ధ్రువుడు తన తల్లి అంటే సునీతి అలాగే మరి పినతల్లి అయినటువంటి సురుచికి నమస్కారాలు చేశారు. ఇక్కడ ధ్రువుడు తన యొక్క అహంకారాన్ని వదిలివేసి ఒక భక్తుడుగా, ఒక వైష్ణవుడుగా, ఎందుకంటే ఈ శ్లోకాలలో ధ్రువుడు వీరుడుగా, హీరోగా, వీరుడుగా అతన్ని ధీరుడుగా కూడా కీర్తిస్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నాం. కారణం ఏంటంటే అతడు విశుద్ధ భక్తుడై అంతకు ముందు అతనిలో ఉన్నటువంటి రజోగుణ సంబంధమైనటువంటి అంశాలన్నింటినీ కూడా త్యజించినటువంటి వాడైనటువంటి వాడు. సో కనుకనే మరి అతడు తనను మాటలతో అవమానపరిచినటువంటి తన పినతల్లి అయినటువంటి సునీతి యొక్క కాళ్ళకు అతడు మొక్కినటువంటి సందర్భం మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. సో ఆమె కూడా ధ్రువుడిని గాంచి ఎంతో ఔదార్యంతో చిరంజీవిగా వర్ధిల్లు అంటూ ఆయనని దీవించినటువంటి అంశాన్ని మనము చూసినటువంటిది. సో కనుక మరి ఆ తదుపరి ధ్రువుడు తన సహోదరుడు అయినటువంటి ఉత్తముని దగ్గరకు చేరుకున్నట్లుగా మనకి తెలుస్తూ ఉన్నటువంటిది. సో కనుకనే ఇక్కడ మనకి 48వ శ్లోకంలో చెప్తున్నారు, ఉత్తమచ్చ ధ్రువోచ్చ చోభౌ అన్యోన్యం ప్రేమ విహలౌ. సో ఇక్కడ ఉభయౌ ఇరువురు, ఎవరు? ఉత్తముడు మరియు ధ్రువుడు, ఇరువురు కూడా అన్యోన్యం ఒకరికొకరు ప్రేమ అనురాగాలతో ఆలింగనం చేసుకున్నారు. సో ఇక్కడ చెప్పబడుతుంది, అసంగాత్ ఉత్పలకౌ అస్రవోఘం ఊహతుః అంటూ చెప్తున్నారు. సో ఎందుకంటే ఇక్కడ జరుగుతూ ఉన్నటువంటి సందర్భంలో ఒక కుటుంబ సభ్యుడు చాలా కాలం తర్వాత తిరిగి ఇక్కడ ముఖ్యంగా తన సహోదరుడైనటువంటి, ఇక్కడ అంటే ఉత్తముడు తన సహోదరుడైనటువంటి ధ్రువుడు తిరిగి కుటుంబానికి ఇంటికి తిరిగి రాగానే వారిద్దరు కూడా ఒకళ్ళొకళ్ళు ప్రేమతో చూసుకుంటూ ఆలింగనం చేసుకుంటూ, మాటికి దగ్గరగా ఆలింగనం చేసుకుంటూ, సో అంటే ఆ అనురాగంతో, ఆ అనుభూతితో వాళ్ళ యొక్క రోమాలు ఆనందంతో రోమాంచితం అవుతూ ఉన్నాయి వారికి. ఆ విధంగా ఒకళ్ళొకళ్ళు ప్రేమతో ఆలింగనం చేసుకుంటూ ప్రేమ వినిమయ స్థితిలో రోమాంచితం అవుతూ ఉంది అని చెప్తున్నారు. ఇక తదుపరి అంతకుముందు తన పినతల్లి అయినటువంటి సురుచిలో కలిగినటువంటి మార్పులను గురించి చెప్పారు. తర్వాత ఉత్తముడు వారితో ఉన్నట్టు, ఇక తన యొక్క తల్లి అయినటువంటి సునీతి పరిస్థితి ఏంటో చెప్తున్నారు 49 మరియు 50 శ్లోకాలలో. సునీతిరస్య జననీ ప్రాణేభ్యోపి ప్రియం సుతం ఉపగుహ్య జహావాదిం తదంగ స్పర్శ నిర్వృత పయస్తనాభ్యం శుశ్రావ నేత్రజైశలిలై శివైః తదాభిషిష్యమానాభ్యాం వీరసువో ముహుః. సో ఇక సునీతి
ఇంతకుముందు ఇద్దరు తల్లులు అంటూ చెప్పినటువంటి సందర్భంలో ఇక్కడ సునీతి అంటే ధ్రువుడి యొక్క తల్లి అయినటువంటి సునీతి, ఇంతకుముందు సురుచి ధ్రువుని యొక్క పినతల్లి లేదా సవతి తల్లి అని చెప్తాం కదా. సో ఇక్కడ సునీతి ఆ ధ్రువుని యొక్క తల్లి, తన ప్రాణము కన్నను చెప్తున్నారు ఇక్కడ. సునీతి రస్య జననీ ప్రాణేభ్యోపి, ప్రాణము కన్నా ప్రియంగా, ప్రియం సుతం, తన యొక్క సుతుడు కుమారుడైనటువంటి ఆ ధ్రువుణ్ణి ప్రాణము కన్నా ఎక్కువగా చూసుకుంటూ ఉండేటువంటి అటువంటి ఆమె ఇక మరి ఈ ధ్రువుడు తిరిగి రాగానే, ఎందుకంటే సునీతి యొక్క పరిస్థితి తన భర్త చేత నిరాదరణకు గురి అయినటువంటిది. మరి అటువంటి సందర్భాలలో ఒక తల్లికి తన భర్త ఆదరణ అంతగా లేనటువంటి సందర్భాలలో ఆమె ప్రాణాలన్నీ కూడా ఎవరిపైన ఉంటుంది? పుత్రుల పైన ఉంటుంది, పుత్రుడి పైన. సో ఎందుకంటే ఉన్నటువంటిది ఒకే కుమారుడు. అటువంటి పుత్రుడు మరి పరిస్థితి ఏంటి? అంతకు ముందు, ఇప్పుడు ఉన్నటువంటి పరిస్థితికి ముందు చూసినట్లయితే ఆమె యొక్క పరిస్థితి చాలా దారుణంగా చెప్పవచ్చు ఒక రకంగా. ఎందుకంటే ఎంతో ప్రాణంగా చూసుకుంటూ ఉన్నటువంటి కుమారుడు దూరమైనటువంటి పరిస్థితి, అడవులకు ఎగాడు, చిన్నగాడు. సో ఎందుకంటే అంతకుముందు మనం చెప్పుకున్నట్లుగా నిరాదరణకు, భర్త చేత నిరాదరణకు, ఎందుకంటే భర్త తన ఇంకొక భార్య అయినటువంటి సురుచి యొక్క అందానికి, అంటే ఇక్కడ ఇంద్రియ భోగ వాంఛలకు ఆసక్తుడైనటువంటి ఆ ఉత్తానపాదుడు సునీతిని నిర్లక్ష్యపరిచినట్లుగా మనం చూసినటువంటి అటువంటి సందర్భాలలో ఉన్నటువంటి కుమారుడు కూడా తనకి దూరమైనటువంటి పరిస్థితులలో ఒక తల్లి యొక్క ఆవేదన ఏ విధంగా ఉంటుందో చెప్పడం అనేటువంటి సాధారణంగా కష్టం కదా. సో అలాంటి పరిస్థితులను ఎదుర్కొంటున్నటువంటి సునీతి ఎప్పుడైతే తన కుమారుడు తిరిగి వచ్చాడో ఆమె యొక్క ఆనందానికి ఇక్కడ ఎంతో తదుపరి 50 శ్లోకంలో ఆమె యొక్క ఆనందమయమైనటువంటి స్థితిని వర్ణిస్తూ ఉన్నారు. సో సునీతి తన ప్రాణము కన్నా ప్రియమైన పుత్రుని ఆలింగనము చేసుకొని తన యొక్క లేత వయస్సు కలిగినటువంటి, ఎందుకంటే మన శరీరం గురించి మనం చూస్తూ ఉంటాం, చిన్న పిల్లల యొక్క శరీరం ఎంతో మృదువుగా కాలక్రమంలో మారుతూ ఉంటుంది. ఎలాగో మనం ఈ దేహ మార్పులను మనం ఆపలేనటువంటి పరిస్థితి. సో కాలక్రమంలో మారుతూ ఉంటుంది. కానీ శరీరం ఆ లేత శరీర స్పర్శ చేత, అంటే ఒక బాలుడి, చిన్న బాలుడిలాగా ఉన్నటువంటి పరిస్థితిలో ఆ మృదువైనటువంటి, ఇంతకుముందే అతడు చిన్న వయసులో, అలాంటిది ఎంతో జ్ఞానోదమైనటువంటి వాడు, దివ్యమైనటువంటి స్థితిలో ఆ భగవంతుని స్పర్శ పొందినటువంటి వాడు. సో మరి అటువంటి తన ప్రాణం కంటే ఎక్కువగా ఉండేటువంటి తన యొక్క పుత్రుడు అయినటువంటి ఆ ధ్రువుణ్ణి ఆలింగనం చేసుకుని ఆ అనుభూతిలో ఆ లేత శరీర స్పర్శ చేత ఆమె ఎంతో ఆనందము పొందుతూ, ఇంతకు ముందు ఏదైతే దుఃఖ భావనలో ఉన్నదో, ఎందుకంటే పుత్రుడు గృహాన్ని వీడి వెళ్ళినటువంటి సందర్భంలో ఆమె ఎంతో దుఃఖమైనటువంటి స్థితిలో ఉన్నట్లుగా మన ఇక్కడ చెప్తూ ఉన్నటువంటి ఆ దుఃఖాన్ని ఎప్పుడైతే పుత్రుడు ఎదురుగా దర్శనమిచ్చాడో అతన్ని ఆలింగనం చేసుకొని ఆ బాలుడి యొక్క, కుమారుడి యొక్క, ఆ ధ్రువుడు యొక్క శరీర స్పర్శ చేత మిగులు ఆనందాన్ని పొందుతూ గతంలో తాను పొందిన దుఃఖాలన్నింటినీ కూడా మరిచిపోయినది అంటూ చెప్తూ ఉన్నారు. సో ఇంకా ఇక్కడ మైత్రేయ ముని చెప్తూ ఉన్నారు, పయస్తనాభ్యాం సుస్రావ నేత్రజై శలిలై శివైః తథా అభిశిష్యమానాభ్యం
వీర వీర సువో ముహు. సో ఇక్కడ ఓ విదురా, ఇక్కడ వీరా అంటే హీరో అని సంబోధిస్తున్నాడు విదురును కూడా. చూడండి, ఇక్కడ ఇద్దరు హీరోలు, వీరులు. ఒకరు విదురుడు, ఇంకొకరు భక్త ధ్రువుడు, ధ్రువ మహారాజు. వీర వీర సువోముహు అని చెప్పబడినటువంటి దాంట్లో ఒక వీరుడు విదురుని గురించి చెప్తూ ఉన్నారు. మరొక వీరుడు, ఇక్కడ వీరుడు అంటే మనకి ఇంగ్లీష్ వర్డ్ హీరో అంటే బాగా తెలుస్తూ ఉంటుంది కదా. సో వివిధ రకాలుగా హీరో. సో ఇక్కడ ఈ హీరో వీర అనేటువంటి పదం ఆధ్యాత్మికమైనటువంటి భావనలతో వాడబడినటువంటి ఈ భౌతిక జగత్తులో హీరో అంటే మరి ఏ విధంగా ఉంటుంది, ధ్రువుడు హీరో ఏ విధంగా అయ్యేటువంటి దాన్ని శ్రీల ప్రభుపాదులు వారు చక్కగా మనకి వివరించినటువంటి అంశాన్ని చూడవచ్చు. సో ఇక్కడ మైత్రేయ ముని విదురుడితో చెప్తున్నారు, ఓ విదురా, వీరమాత సునీతి యొక్క ఆ కన్నీళ్లు ఎంతో ఆలింగనం చేసుకుని ఆ ఆనంద బాష్పాలు అన్నట్టు ఒక రకంగా చెప్పాలంటే. సో ఆమె ఆ కన్నీరు, ఆ కళ్ళ నుండి కారుతూ ఉన్నటువంటి నీరు, అలాగే ఆ పుత్ర వాత్సల్యంతో పుత్రుని ఒళ్ళోకి తీసుకొని ఆలింగనం చేసుకున్నటువంటి ఆ సందర్భంలో ఆమె స్తనముల నుండి క్షీరం కారుతుంది అని చెప్తున్నారు. ఆ క్షీరము కలిసి ధ్రువుడి యొక్క దేహాన్ని తడిపివేస్తూ తడుస్తూ ఉన్నాయి. సో ఇక్కడ ఆ తడిసినటువంటి దాన్ని శ్రీల ప్రభుపాదుల వారు అభిషేకము అని పోల్చుతూ ఉన్నారు. సాధారణంగా భగవంతునికి ఆ డైటీస్ ని మనం ఎస్టాబ్లిష్ చేసినప్పుడు, అంటే ఆ విగ్రహ ప్రతిష్టాపన జరిగినటువంటి ఆ శ్రీమూర్తులకు అభిషేకం చేస్తూ ఉంటారు. పాలు, పెరుగు, నీళ్లతో అభిషేకం చేస్తూ, అలాగే పంచామృతాలతో కూడా అభిషేకం చేస్తూ ఉండేది. సో కనుక ఇక్కడ చెప్తూ ఉన్నటువంటి ఓ విదురా, సునీతి వీరమాత, ఆమె కన్నీరు స్తనముల నుండి కారుచున్న క్షీరము కలిసి ధ్రువుని దేహమును తడిపివేశను, అది మంగళమును సూచించుచున్నది అంటూ ఇక్కడ వాడబడినటువంటి సందర్భాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే అలా పైనుండి ఆ విగ్రహాల మీదుగా మనం పోసేటువంటి ఆ విగ్రహాలను తడిపేటువంటి విషయాన్ని సాధారణంగా మహా అభిషేకాలు అంటాం. జలంతో చేస్తారు, శివుడికి నీళ్లతో అభిషేకం చేస్తుంటారు, పాలతో చేయవచ్చు. అలాగే కృష్ణుడికి, రాముడు, ఇలా దేవతలకు, దేవతా విగ్రహాలకి అభిషేకం చేస్తూ ఉంటాం. ఒక్కొక్కసారి పంచామృతాలతో కూడా అభిషేకము చేస్తూ ఉండేటువంటి పరిస్థితులు మనం చూస్తూ ఉంటుంటాం. సో ఇక్కడ ముఖ్యంగా ఆ ధ్రువుడు మరియు సునీతుల మధ్య జరుగుతూ ఉన్నటువంటి ఆ పరిస్థితి, అక్కడ ఉన్నటువంటి దాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు అభిషేకంతో పోలుస్తూ చెప్తూ ఉన్నటువంటి అంశంగా మనం చూడవచ్చు. సో మరి ఎందుకంటే ఆ ధ్రువుడు మరి ఇంకొకటి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తుంది ఏంటంటే, ధ్రువుడు అచిరకాలంలోనే తండ్రి సింహాసనమును అధిష్ఠించనున్నాడని అతని తల్లి కావించిన అభిషేక కార్యక్రమం ఏదైతే ఉందో అది సూచించుచున్నది. ఎందుకంటే తండ్రి ఒడిలో సోటివ్వని కారణమున ధ్రువుడు గృహమును వీడి ఉండెను. తండ్రి సింహాసనమును పొందనంత వరకు తాను తిరిగి రాని అని నిశ్చయించుకునేను. మరి ఇది అంతకు ముందు జరిగినటువంటి కథ. ఇప్పుడు అతని తల్లి కావించినటువంటి అభిషేకము అతడు ఉత్తానపాద మహారాజు సింహాసనమును అధిష్ఠింపగలడు అనుటకు సూచన అయి ఉన్నది అంటూ చెప్తూ ఉన్నారు.
సో ఎందుకంటే మనము ఈ అభిషేకం ఏదైతే ఉందో, సాధారణంగా అభిషేకం అంటే పైనుండి ధారంగా ఆ భగవంతుని యొక్క విగ్రహాల్లో సాధారణంగా ఈ అభిషేకంలో నీరు, పాలు, పెరుగు, నెయ్యి, తేనె సాధారణంగా ఆ విధంగా, అలాగే ఇంకా వీటిని పంచామృతాలుగా, కొన్నిసార్లు కొబ్బరి వాటర్, వీటితో కూడా మనం చేస్తూ ఉండేటువంటి దీన్ని ఆధ్యాత్మికమైనటువంటి అర్థంలో అభిషేకానికి ఏంటంటే మన యొక్క అహంకారాన్ని కడిగి వేసుకుంటున్నాము అని చెప్తుంటారు. తద్వారా మన యొక్క శరీరము, మనసు, ఆత్మలను శుద్ధి చేసుకునేటువంటి ప్రక్రియగా చెప్తూ ఉంటారు అభిషేకం చేయడం అనేది. అంటే భగవంతుని చేయడం వల్ల మన యొక్క ఈ అహంకారాన్ని కడగడం అనేటువంటి భావనలో అభిషేకాలు మనకి వర్ణించబడుతుంది, ఆధ్యాత్మికమైనటువంటి భావనలో. సో వారు ఆ దేవతలకు అభిషేకాలు చేస్తుంటారు, రాముడికి, కృష్ణుడికి, అలా అభిషేకాలు చేసుకునేటువంటి విషయాల్లో. సో ముఖ్యంగా మనకి ఈ ఇంకా ఇక్కడ అలాగే పట్టాభిషేకం, రాజుగా పట్టాభిషేకం జరిగేటువంటి సందర్భాలలో కూడా అభ్యంగ స్నానాలు, ఇలా కొన్ని రకాలైనటువంటి అభిషేకాలు కూడా జరుగుతూ ఉంటాయని చెప్తుంటారు. సో ఇక్కడ తన తల్లి ఆ ధ్రువుణ్ణి ఆలింగనం చేసుకోవడం వల్ల ఆమె యొక్క కన్నుల నుండి, స్తనాల నుండి కారుతూ ఉన్నటువంటి ఆ జలము, అలాగే ఆ క్షీరము కలిసి అతన్ని అభిషేకించి, అంటే అతన్ని ఆ విధంగా ఉత్తమమైనటువంటి స్థితికి మార్చినటువంటి. అలాగే ఇక్కడ ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు వాడినటువంటి, అంటే ఈ శ్లోకంలో వాడబడినటువంటి పదానికి శ్రీల ప్రభుపాదులు వారి యొక్క వివరణ చూస్తే వీరసుతో అంటే విదురుణ్ణి వీరా అని సంబోధించినటువంటి సందర్భం. అంటే ఒక రకంగా స్పిరిచువల్ విధానాలలో ఇక్కడ మరి విదురుడు ఏం చేస్తున్నాడు? శ్రవణం చేస్తున్నాడు. ఎవరిని గురించి? భగవంతుని యొక్క లీలలను శ్రవణం చేస్తున్నటువంటి వాడు. అటువంటి వాడు ఇక్కడ హీరోగా సంబోధించబడినటువంటిది. అది మనకి ఆధ్యాత్మికమైనటువంటి స్పిరిచువల్ భావనలో శ్రవణం యొక్క ప్రాముఖ్యత. సో గొప్ప ముని అయినటువంటి మైత్రేయుడు విదురుణ్ణి వీరా అని సంబోధించినటువంటిది. సో అంటే వీరా అనే అతడు వీరత్వం ఇక్కడ. సో ఎంతో ఉత్తమమైనటువంటి భక్తుడు, ఆ భగవంతుని యొక్క లీలను నిరంతరం శ్రవణం చేసేటువంటి భావనల్లో ఉన్నటువంటి వాడు కనుక అతడు వీరుడిగా సంబోధించబడ్డాడు అని చెప్తున్నారు. అలాగే మరి ధ్రువుడు కూడా ఇక్కడ వీరాన్ని సంబోధించినటువంటి, వాస్తవానికి ధ్రువుడు ఇక్కడ 2 రకాలుగా వీరత్వం, కానీ ధ్రువుడు ప్రదర్శించినటువంటి వీరత్వం ఏంటి అంటే ఇక్కడ సాధారణంగా ఈ భౌతిక జగత్తులో బద్ధ జీవనంలో ఉన్నటువంటి కండిషన్ సోల్స్ గా ఉన్నటువంటి వాళ్ళు ఇంటికి రాగానే ఒకవేళ అతడు భక్తి భావనలో లేకుండా ఉండి బద్ధ జీవనంలో రజోభావనంలో ఉన్నటువంటి వాడు తాను పొందినటువంటి స్థితులకు, ఎందుకంటే ఈ రాజ్యాన్ని 36,000 సంవత్సరాలు పరిపాలించేటువంటి భౌతిక జగత్తులో పరిపాలించేటువంటి స్థితిని అతడు పొందాడు, భగవంతుడి ద్వారా అనుగ్రహం పొందాడు. మరి అదే బద్ధ జీవులమైనట్లయితే ఎంతో పొంగుతూ దగ్గరకు రాగానే సురుచిని చూడగానే అనాల్సిందేంది అన్నావు కదా, అంతకుముందు సురుచి ఒక రకంగా చెప్పంటే మరణించి నల్లి నా గర్భంలో పుట్టు అని చెప్పినటువంటి అవమానపరిచినట్టు. కానీ ధ్రువుడు ఇక్కడ ఒక గొప్ప ఆధ్యాత్మికమైనటువంటి హీరోగా అభివర్ణించినటువంటిది ఏంటంటే తనలో ఉన్నటువంటి ప్రతీకార భావనలన్నిటినీ కూడా వదిలివేసి ఒక రకంగా సురుచి పలికినటువంటి పలుకులే ఆయనకి ఇక్కడ ఆ విధంగా ఉత్తమమైనటువంటి స్థితిని పొందడానికి కారణమైనటువంటిది. కొన్ని సందర్భాల్లో అలాగే జరుగుతూ ఉంటుంటాయి కదా. సో ఇక్కడ ఆ సురుచి పలికినటువంటి పలుకులకు ఆయన ప్రెస్టీజియస్ గా తీసుకొని ఆ భగవంతుని దర్శించడానికి ప్రయత్నం చేసి ఆ భగవద్ దర్శనం వలన విశుద్ధమైనటువంటి స్థితిలో పొంది
మరి ఆ విశుద్ధమైనటువంటి భక్తుడికి ఉండవలసినటువంటి లక్షణాలు ఏంటి? శత్రుమిత్రత్వాలతో సమత్వ భావంతో ఉండేటువంటి. సో ఇక్కడ సురుచిని ఆమె పాదాలకు నమస్కరించడం, ఆమెలో కూడా ఇక్కడ కలిగినటువంటి మార్పు చూసాము. అంతకు ముందు తిరిగి నా గర్భంలో జన్మించు అంటే ఒక రకంగా మరణించు అని చెప్పినటువంటి ఆవిడ చిరంజీవ అంటూ దీవించినటువంటి. సో ఇది భక్తి భావనలో కలిగింది. సో మరి ధ్రువుడు ఇక్కడ హీరోగా సంబోధించబడినటువంటి విషయంలో చెప్పాలంటే మరి ధ్రువుడు ఆ భౌతికమైనటువంటి హీరో భావాలు ఏవి కూడా ప్రదర్శించలేదు. ఇక్కడ చూసావా, నువ్వు అన్నావు కదా, నేను ఈ భూమండలాన్ని 36,000 సంవత్సరాలు పొందేటువంటి అవకాశాన్ని పొందానని కాళ్ళ దగ్గరేలే వచ్చి ఎంతో ఆప్యాయతగా తన యొక్క తల్లుల ఇద్దరి యొక్క పాదాలకు నమస్కరించి, అలాగే మరి ఉత్తముడు ఈ రాజ్యానికి ఇది కదా, చూసావా మీ అమ్మ ఇలా అన్నది, కానీ ఈ రోజు నేను రాజుని అనేటువంటి ప్రదర్శించలేదు. సో తన యొక్క సహోదరుణ్ణి కూడా ఎంతో ఆప్యాయతతో ఆలింగనం చేసుకొని ఆ విధంగా అతడు ఇక్కడ వీరమాత, ఆ సునీతిని వీరమాతని వర్ణించడంలో భావం అర్థము అని చెప్తారు ఆచార్యులు. ఆ విధంగా అతడు ఆధ్యాత్మికంగా పరమభక్తుడు. సో ఎందుకంటే మరి యాక్చువల్గా ఈ లోకానికి చక్రవర్తి, మొత్తాన్ని భూమండలాన్ని పరిపాలించేటువంటి వాడు. సో ఆ విధంగా మనకి వాస్తవానికి భౌతికంగా కూడా అతడు హీరోనే అయినటువంటి పరిస్థితి, వీరుడే. ఎందుకంటే ఈ భూమండలాన్ని అంతా కూడా పరిపాలించడము, తదుపరి అనేకమైనటువంటి యుద్ధాలు చేస్తారు. కానీ ఇక్కడ శ్రీల ఆధ్యాత్మిక భావనలో ఒక వైష్ణవుడుగా, ఘన వైష్ణవుడుగా అతడు ప్రదర్శించినటువంటి వైష్ణవత్వానికి అర్థం అదే అని చెప్తారు. అంటే స్పిరిచువల్ భావనలో హీరో అంటే అతను ప్రదర్శించినటువంటి వినమ్రత, వినయంను ఇక్కడ హీరోగా సంబోధిస్తున్నటువంటిది. ఇద్దరు హీరోలుగా ఇక్కడ విదురుడు ఆ భగవంతుని యొక్క లీలలను వినడంలో ఎంతో ఆతృతతో, ఇంతకుముందు నుంచి మనం చూస్తూ ఉన్నాం, ఎక్కడైనా ఏవైనా చిన్న ఇది వస్తే ఎంతో ఎంతో ఉత్సాహంతో ఆ విదురుడు అడుగుతూ ఉంటాడు మైత్రేయ మునిని. సో ఆ విధంగా ఇక్కడ ఆధ్యాత్మికంగా వారి యొక్క ప్రవర్తనలో ధ్రువ మహారాజు, ఇటు విదురుడు కూడా హీరోలుగా సంబోధించబడినటువంటి అంశాన్ని మనం ఇక్కడ చూసినట్టు. హరే కృష్ణ, జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకం నాకు